श्रीगुरुभ्यो नमः। தட்சிணாயன சங்கிரமண புண்ணியகாலம், கடகரவி சங்கிரமண புண்ணியகாலம் வந்து ஜூலை மாதம் 17ஆம் தேதி வெள்ளிக்கிழமை வருது. அன்னைக்கு தான் சங்கிரமண தர்ப்பணம் பண்ணணும். அதுக்குண்டான மந்திரம் இந்த வீடியோவில் சொல்லியிருக்கேன். அன்னைக்கு கார்த்தால எழுந்திருந்து ஸ்நானம் பண்ணி சந்தியாவந்தனம் பண்ணினதும் உடனேயே தர்ப்பணத்தை பண்ணி முடிச்சுட்டு விடுங்கோ. அப்புறமா வந்து மாத்தியானியங்கள்லாம் அப்புறமா சௌகரியமாக பண்ணிக்கலாம். ஏன்னா சங்கிரமண தர்ப்பணங்கிறதுனால கார்த்தால 8 மணிக்குள்ளே தர்ப்பணத்தை பண்ணி முடிக்கிறது சிரேஷ்டம். அந்த டைமில் தர்ப்பணத்தை பண்ணி முடிச்சுட்டு விடுங்கோ. அதுக்குண்டான மந்திரங்கள் இந்த வீடியோவில் சொல்லியிருக்கேன். இதை பார்த்து ஃபாலோ பண்ணிக்கோங்க. தர்ப்பணத்துக்கு எடுத்து வச்சுக்க வேண்டிய ஐட்டம் 3 புல்லில் கெட்டின ஒரு பவித்ரம், அதே மாதிரி கொஞ்சம் கட்டை புல்லு, 5 புல்லில் கெட்டின ஒரு கூர்ச்சம், இது திருப்பியும் கொஞ்சம் கட்டை புல்லு எடுத்து வச்சுக்கணும். அதே மாதிரி கருப்பெள்ளு ஒரு கிண்ணத்தில் கொஞ்சம் பச்சை அரிசி, பஞ்சபாத்திரத்தில் ചൊമ്പിൽ ജലം എടുത്ത് വെച്ചുക്കണം. താമ്പാളം തർപ്പണം പണ്ണറ താമ്പാളത്തിൽ இதே மாதிரி 4 தர்பை ஈஸ்ட் வெஸ்டா வச்சுக்கணும். ஈஸ்ட் வெஸ்ட் இதே மாதிரி 4 தர்பையை வச்சுக்கிறது. இங்கிலீஷில் கேபிட்டல் லெட்டர் ஹெச் அந்த லெட்டர் வரா மாதிரி இது அந்த கூர்ச்சத்தை வச்சுக்கணும். இதில் இந்த கூர்ச்சத்தினுடைய அந்த ஷார்ப் எண்டு அது வந்து சவுத் ஃபேஸிங்காக வச்சுக்கணும். நீங்கள் ஈஸ்ட் ஃபேஸிங்காக உட்காந்துட்டு இருப்பேன். அப்போ இந்த கூர்ச்சம் வந்து உங்களுடைய கூர்ச்சத்தினுடைய இந்த தலைப்பு வந்து உங்களுடைய ரைட் சைடில் வரணும், தெற்க பார்த்து வைக்கணும். அதே மாதிரி உங்களுடைய ஆன்சிஸ்டர்ஸோடு பேர் எல்லாம் எடுத்து வச்சுக்கிண்டு சந்தியாவந்தனம் மாத்தியானியங்கள்லாம் பண்ண பிறகு தர்ப்பணங்கள் பண்ண வேண்டியது. ஃபர்ஸ்டில் ஆச்சமனம் பண்ணிக்கணும். ஓம் அச்சுதாய நமஹ, ஓம் அனந்தாய நமஹ, ஓம் கோவிந்தாய நமஹ, கேசவா நாராயணா மாதவா கோவிந்தா விஷ்ணு மதுசூதனா த்ரிவிக்ரமா வாமனா ஸ்ரீதரா ரிஷிகேஷா பத்மநாபா தாமோதரா. பெரிவாளெல்லாம் மனசில் பிரார்த்தனை பண்ணிட்டு 2 அக்ஷதை எடுத்து உங்கள் தலையில் போட்டுக்கணும். பவித்திரத்தை மோதிர விரல போட்டுக்கிறது. 4 தர்பைய காலுக்கு அடியில் போட்டுக்கிறது. தர்பேஷ்வாசீனஹ தர்பையை போட்டு தர்பாசனத்தில் வேணும் உட்காரத்துக்கு. அதுக்கு பதிலாக தான் 4 தர்பைய காலுக்கு அடியில் ஆசனத்தில் போட்டு உட்காந்துக்கிறது. சேர்த்து தொட்டு கையை ஆரம்பிக்கிறது. கையில் பவித்திரத்தோட 4 தர்பைய கட்டப்புள்ள மடக்கி வச்சுக்கிறது. சங்கல்பம் பண்ணிக்கணும். ஹரி ஓம். சுக்லாம் தரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்ன வதனம் தியாயேத் சர்வவிக்ன உபசாந்தயே. பிராணாயாமம் பண்ணிக்கணும். ஓம் பூஹ ஓம் புவஹ ஓம் சுவஹ ஓம் அஹஹ ஓம் ஜனஹ ஓம் தபஹ ஓம் சத்யம் ஓம் தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरोम् ஓம் ஓம் ஓம். கையை இப்படி வச்சுக்கணும். ரைட் லேப் மேலே வச்சுக்கணும். மமோபாத்த சமஸ்த துரிதக்ஷயத்வாரா ஸ்ரீ பரமேஸ்வர பிரீத்யர்த்தம் ததேவ லக்னம் சுதினம் ததேவ தாராபலம் சந்திரபலம் ததேவ வித்யாபலம் தெய்வபலம் ததேவ ஸ்ரீலக்ஷ்மீபதேः அங்க்ரியுகம் ஸ்மராமி. अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्य आभ्यन्तर शुचिः मानसं वाचिकं पापं कर्मणा समुपार्जितं श्रीराम स्मरणेनैव व्यपोहति न संशयः। श्रीराम राम राम। तिथिर्विष्णुः तथा वारः नक्षत्रं विष्णुरेव च योगश्च करणं चैव सर्वं विष्णुमयं जगत्। श्री गोविंद गोविंद गोविंद। आद्यश्री भगवतः महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशते तमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादे षष्ठे संवत्सराणां मध्ये पराभव नाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ मिथुनमासे शुक्लपक्षे अद्य तृतीयायां पुण्यतिथौ वासरः भृगुवासर युक्तायां मखानक्षत्र युक्तायां पुण्ययोग पुण्यकरण एवं गुण विशेषण विशिष्टायां अस्यां वर्तमानायां तृतीयायां புண்ணியதிதோ பூணூல இடம் போட்டுக்கோங்கோ. உங்களோட கோத்திரத்தோட பேரை சொல்லிக்குங்கோ. கோத்ராணாம் அப்பா பேரு, பாட்டா பேரு, கொள்ளு பாட்டா பேரு, அவ மூணு பேரையும் சொல்லிக்குங்கோ. சர்மணாம் வசு ருத்ர ஆதித்யஸ்வரூபாணாம் அஸ்மத் பித்ருபிதாமஹ பிரபிதாமஹானாம். அம்மை இருக்கிறவா இந்த மந்திரத்தை சொல்லிங்கோ. உங்க கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ராணாம் பாட்டி, கொள்ளு பாட்டி, எள்ளு பாட்டி, அந்த மூணு பேரையும் சொல்லிக்குங்கோ. நாம் நீனாம் வசு ருத்ர ஆதித்யஸ்வரூபாணாம் அஸ்மத் பிதாமஹே பிதுः பிதாமஹே பிதுः பிரபிதாமஹீனாம். அம்மா இல்லாதவா இந்த மந்திரத்தை சொல்லிங்கோ. கோத்ராணாம் உங்க கோத்திரத்தை சொல்லிங்கோ. கோத்ராணாம் அம்மை, பாட்டி, கொள்ளு பாட்டி, அந்த மூணு பேரையும் சொல்லிக்குங்கோ. நாம் நீனாம். वसुरुद्र आदित्यस्वरूपाणाम् अस्मत् मातृपितामहि பிரபிதாமகீனாம். அம்மா இருக்கிறவாளும் அம்மா இல்லாதவாளும் இனிமே வர மந்திரங்கள் எல்லாம் சொல்லியுங்கோ. அம்மாநாத்து கோத்திரத்தோடு பேரை சொல்லியுங்கோ. கோத்ராணாம் அம்மையோடு அப்பா பாட்டா கொள்ளு பாட்டா அந்த மூணு பேரை சொல்லியுங்கோ. சர்மணாம் வசுருத்ர ஆதித்யஸ்வரூபாணாம். அதே மாதிரி திருப்பியும் அம்மையோடு கோத்திரம், அம்மாநாத்து கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ராணாம் அதே மாதிரி அம்மையோடு அம்மை பாட்டி கொள்ளு பாட்டி அந்த மூணு பேரையும் சொல்லிக்குங்கோ. நாம் நீனாம் வசுருத்ர ஆதித்யஸ்வரூபாணாம் அஸ்மத் சபத்னீக மாதாமஹ மாதுः பிதாமஹ மாதுः பிரபிதாமகானாம் உபயவம்ச பிதॄணாம் அக்ஷய திருப்தியர்த்தம் கடகரவே சங்கிரமண புண்ணியகாலே தட்சிணாயன சங்கிரமண புண்ணியகாலே மம வர்க்கத்வய பிதॄணாம் அக்ஷய திருப்தியர்த்தம் சங்கிரமண ஸ்ராத்தம் ஹிரண்யரூபேண அத்ய கரிஷ்யே. ததங்கம் திலதர்ப்பணம் ச அத்ய கரிஷ்யே. கையில் மடக்கி வச்சிருக்கிற நாலு தர்பையை லெஃப்ட் ஹேண்ட் சைடில் கீழே போட்டு விடுறது. பூணால வலம் போட்டுக்கணும். ஜலத்தை தொட்டு கையை ஆரம்பிக்குங்கோ. ஒரு காயின்ஸை கையில் வச்சுக்கிறது, அதில் ஒரு சொட்டு ஜலத்தை விட்டுக்கிறது. ஹிரண்ய கர்ப்ப கர்ப்பஸ்தம் ஹேமபீஜம் விபாவசோः அனந்த புண்ணிய ஃபலதம் அதசாந்திம் பிரயச்சமே மம. பூணூல இடம் போட்டுங்கோ. மம வர்க்கத்வய பித்ருனுத்திஷ்ய ஹிரண்யரூப சங்கிரமணஸ்ராத்தே சங்கிரமணஸ்ராத்த பிரதிநிதி யதாசக்தி இதம் ஹிரண்யம் சதக்ஷிணாகம் துப்பியமஹம் சம்பிரதத்தே. தட்சிணை கீழே வச்சு விடுறது. ஓம் தத் சத். இந்த தட்சிணை ஆத்து வாத்தியாருக்கோ இல்லாட்டா கஷ்டப்படப்பட்ட பிராமணனுக்கோ கொண்டு போய் கொடுங்கோ. போனவரை வலம் போட்டுக்கணும், பிரார்த்தனை பண்ணிக்கணும். தேவதாபியா பிதృభ్యశ్చ மகாயோகிபியः ஏவச்ச நமஸ்வதாயை ஸ்வாஹாயை நித்யமேவ நமோ நமः. யானி கானி ச பாபானி ஜன்மாந்தர கிருதானி ச தானி தானி வினஷ்யந்தே பிரதக்ஷிண பதே பதே. மூணு பிரதட்சிணம் பண்ணி கிழக்க பார்த்து நமஸ்காரம் பண்ணிங்கோ. நமஸ்காரம் பண்ணி உட்காந்துண்டு விடுறது. பூணூல் இடம் போட்டுக்கணும். கையில் இருக்குன்னு சொல்ல எடுத்துங்கோ. ஏத பிதரः சௌமியாசः கம்பீரேபிः பதிபிः ஊர்வணேபிः தத்தாஸ்மभ्यं द्रविणेह भद्रं रयिं च नः सर्ववीरं नियच्छत उशन्तस्त्वा हवामः उशन्तः समिधीमहि उशन्नुशत। आवह पितॄन् हविषे अत्तवे। ॐ भूर्भुवस्वरो अस्मिन् कूर्चे मम வர்க்கத்வய பித்ருன்னு அந்த எண்ணெய் மறைச்சு அந்த கூர்ச்சத்து மேலே மறைச்சு போட்டு விடுங்க. தியாயாமி இன்னொரு பின் சொல்ல எடுத்துங்க. மம வர்க்கத்வய பித்ருன்னு ஆவாஹயாமி அந்த எண்ணையும் அந்த கூர்ச்சத்து மேலே மறைச்சு போட்டு விடுங்க. 4 தர்பையை கையில் வச்சுங்க. ஆயந்துனஹ பிதரஹ சௌமியாசஹ அக்னிஷ்வாத்தாஹ பதிபிஹ தேவயானைஹ அஸ்மின் யஜ்ஞே ஸ்வதயா மதந்தோ அதிப்ருவந்து தே அவந்த்வஸ்மான் மம வர்க்கத்வய பிதரஹ சர்வத்ர. கூர்ச்சது மேலே தர்பையை வச்சு விடுங்கோ. இதமாசனம் திருப்பியும் ஒரு பிஞ்சு வெள்ளம் எடுத்துங்கோ. திதாதி சகல ஆராதனைஹ சுவர்ச்சிதம் எல்லாம் மறைச்சு அந்த கூர்ச்சத்தில் போட்டு விடுறது. 12 தர்ப்பணம் உண்டு. இந்த அமாவாசை வந்து செவ்வாய்க்கிழமை, வெள்ளிக்கிழமை, ஞாயிற்றுக்கிழமை, அதே மாதிரி உங்களோட ஜென்ம நட்சத்திரம் இதில் எல்லாம் வந்தாயாச்சுன்னா தர்ப்பணம் பண்ணுற போது எள்ளோட ஒரு பிஞ்சு அக்ஷதை பச்சை அரிசி அலம்பி அதோட போட்டுக்கணும். எள்ளு, ஜலம், அக்ஷதை இது மூணையும் வச்சுக்கிட்டு வேணும் தர்ப்பணம் பண்ணுறதுக்கு. அதே மாதிரி சங்கிரமணம் நாளுகள் வந்து சப்தமி திதி, திரையோதசி திதி, சுக்லபக்ஷமாகட்டும் கிருஷ்ணபக்ஷமாகட்டும், அதே மாதிரி உங்கள் ஜென்ம நட்சத்திரம் இந்த செவ்வாய், வெள்ளி, ஞாயிற்றுக்கிழமை இந்த நாளுகளில் வந்தாயாச்சுன்னா தர்ப்பணம் பண்ணுற போது எள்ளு, அரிசி, ஜலம் இது மூணும் வச்சுக்கிட்டு வேணும் தர்ப்பணம் பண்ணுறதுக்கு. 12 தர்ப்பணம் உண்டு. ஃபஸ்ட்டு உங்கள் கோத்திரக்காரர்களுக்கு அப்பா பாட்டா கொள்ளு பாட்டா. இப்போ உங்களோட கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ரான அப்பாவோட பேரை சொல்லிங்கோ. ஷர்மணஹ வசுரூபான அஸ்மத பித்ரான ஸ்வதானமஸ்தர்ப்பயாமி. திருப்பியும் கோத்ரான கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ரான ஷர்மணஹ அப்பாவோட பேரு ஷர்மணஹ வசுரூபான பித்ரன் ஸ்வதானமஸ்தர்ப்பயாமி. திருப்பியும் உங்கள் கோத்திரத்தோட கோத்ரான அப்பாவோட பேரு ஷர்மணஹ வசுரூபான மம பித்ரன் ஸ்வதானமஸ்தர்ப்பயாமி. இதே மாதிரி உங்களோட பாட்டாக்கு கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ரான பாட்டாவோட பேரு ஷர்மணஹ ருத்ரரூபான மம பிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான ஷர்மணஹ ருத்ரரூபான மம பிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான ஷர்மணஹ ருத்ரரூபான அஸ்மத பிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. இப்போ கொள்ளு பாட்டாக்கு கோத்ரான கொள்ளு பாட்டாவோட பேரை சொல்லிங்கோ. ஷர்மணஹ ஆதித்யரூபான மம பிரபிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான ஷர்மணஹ ஆதித்யரூபான மம பிரபிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான ஷர்மணஹ ஆதித்யரூபான அஸ்மத பிரபிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. அம்மா இருக்கிறவா இந்த 3 தர்ப்பணத்தை பண்ணிக்கோங்க. உங்கள் கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ராஹ பாட்டியோட பேர், அப்பாவோட அம்மையோட பேரை சொல்லிங்கோ. நாம்னீஹி வசுரூபாஹ அஸ்மத பிதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ராஹ. नाम्नीः वसुरूपाः अस्मत् पितामही स्वधानस्तर्पयामि। गोत्राः नाम्नीः वसुरूपाः अस्मत् पितामही स्वधानस्तर्पयामि। இப்போ கொள்ளு பாட்டியோட பேர். கோத்ராஹ கொள்ளு பாட்டியோட பேரை சொல்லிக்கோ. நாம்னீஹ ருத்ரரூபாஹ அஸ்மத் பிரபிதாமஹி ஸ்வதான்மஸ்தர்ப்பயாமி. கோத்ராஹ நாம்னீஹ ருத்ரரூபாஹ அஸ்மத் பிரபிதாமஹி स्वधानमस्तर्पयामि। गोत्राः नाम्नीः रुद्ररूपाः अस्मत् प्रपितामहि स्वधानमस्तर्पयामि। இப்போ எள்ளு பாட்டி தேர்ட் ஜெனரேஷன் கோத்திரத்துக்கு பேரை சொல்லிங்கோ. கோத்ராஹ எள்ளு பாட்டியோட பேரை சொல்லிங்கோ. நாம்னீஹ आदित्यरूपाः अस्मत् पितुः प्रपितामहि स्वधानमस्तर्पयामि। गोत्राः नाम्नीः आदित्यरूपाः अस्मत् पितुः प्रपितामहि स्वधानमस्तर्पयामि। गोत्राः नाम्नीः आदित्यरूपाः अस्मत् पितुः प्रपितामहि स्वधानमस्तर्पयामि। இப்போ அம்மை இல்லாதவ அம்மை பாட்டி கொள்ளு பாட்டி அவளுக்கு உண்டான தர்ப்பணத்தை சொல்லிங்கோ. கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ராஹ அம்மையோட பேரை சொல்லிங்கோ. நாம்னீஹ வசுரூபாஹ அஸ்மத் மாத்ருஹ ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ராஹ நாம்னீஹ வசுரூபாஹ அஸ்மத் மாத்ருஹ ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ராஹ नाम्नीः वसुरूपाः अस्मत् मातृः स्वधानमस्तर्पयामि. இப்போ பாட்டி பாட்டிக்கு உண்டான மந்திரம். கோத்ராஹ பாட்டியோட பேரை சொல்லிங்கோ. நாம்னீஹ ருத்ரரூபாஹ அஸ்மத் பிதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. गोत्राः नाम्नीः रुद्ररूपाः अस्मत् पितामहि स्वधानमस्तर्पयामि। गोत्राः नाम्नीः रुद्ररूपाः अस्मत् पितामहि स्वधानमस्तर्पयामि. இப்போ கொள்ளு பாட்டியோட பேர் தேர்டு ஜெனரேஷன் கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ராஹ நாம் கொள்ளு பாட்டியோட பேரை சொல்லிங்கோ. நாம்னீஹ ஆதித்யரூபாஹ அஸ்மத் பிரபிதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ராஹ நாம்னீஹ ஆதித்யரூபாஹ அஸ்மத் பிரபிதாமஹி स्वधानमस्तर्पयामि। गोत्राः नाम्नीः आदित्यरूपाः अस्मत् प्रपितामहि स्वधानमस्तर्पयामि। ज्ञाता ज्ञात वंशपितॄन् स्वधानमस्तर्पयामि। ज्ञाता ज्ञात वंशपितॄन् स्वधानमस्तर्पयामि। ज्ञाता ज्ञात वंशपितॄन् स्वधानमस्तर्पयामि। ऊर्जं वहन्तीः अमृतं घृतं पयः। कीलालं परिसृतं स्वधास्त तर्पयतु मे वंशपितॄन् तृप्यत तृप्यत तृप्यत. இப்போ உங்களோட கோத்திரத்தில் உள்ளவாளுக்காச்சு, இனிமே அம்மாநாத்து கோத்திரத்தில் இருக்கிறவாளுக்கு தர்ப்பணம் பண்ணணும். அதுக்குண்டான மந்திரம் அம்மாநாத்து கோத்திரத்தோடு பேரை சொல்லிங்கோ. கோத்ரான அம்மையோடு அப்பாவோட பேரை சொல்லிங்கோ. சர்மணஹ வசுரூபான அஸ்மத் மாதாமகான ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான शर्मणः वसुरूपान् अस्मत् मातामहान् स्वधानस्तर्पयामि. गोत्रान् शर्मणः वसुरूपान् अस्मत् मातामहान् स्वधानमस्तर्पयामि. இப்போ அம்மையோடு பாட்டா கோத்திரத்தை சொல்லிங்கோ. அம்மாநாத்து கோத்திரம். கோத்ரான அம்மையோடு பாட்டாவோட பேரை சொல்லிங்கோ. சர்மணஹ ருத்ரரூபான் அஸ்மத் மாதுः பிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான் சர்மணஹ ருத்ரரூபான் அஸ்மத் மாதுः பிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான் சர்மணः ருத்ரரூபான் அஸ்மத் மாதுः பிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. அதே மாதிரி அம்மையோடு கொள்ளுப்பாட்டா அவளுக்கு தர்ப்பணம் பண்ணணும். கோத்திரத்தோட பேரை சொல்லிங்கோ. கோத்ரான அம்மையோட கொள்ளுப்பாட்டாவோட பேரை சொல்லிங்கோ. சர்மணஹ ஆதித்யரூபான் அஸ்மத் மாதுः பிரபிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான் சர்மணஹ ஆதித்யரூபான் அஸ்மத் மாதுः பிரபிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ரான் சர்மணஹ ஆதித்யரூபான் அஸ்மத் மாதுः பிரபிதாமகான் ஸ்வதானமஸ்தர்ப்பயாமி. இப்போ அம்மையோடு அம்மை பாட்டி கொள்ளு பாட்டி அவளுக்கு உண்டான தர்ப்பணம். கோத்திரத்தோடு பேரை சொல்லிங்கோ. அம்மாநாத்து கோத்திரத்தோடு. கோத்ராஹ அம்மையோடு பேரை சொல்லிங்கோ. நாம்னீஹி வசுரூபாஹ அஸ்மத் மாதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ராஹ நாம்னீஹி வசுரூபாஹ அஸ்மத் மாதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ராஹ நாம்னீஹி வசுரூபாஹ அஸ்மத் மாதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. இப்போ அம்மையோடு பாட்டி கோத்திரத்தை சொல்லிங்கோ. கோத்ராஹ நாம்னீஹி ருத்ரரூபாஹ அஸ்மத் மாதுः பிதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ராஹ நாம்னீஹி ருத்ரரூபாஹ அஸ்மத் மாதுः பிதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. கோத்ராஹ நாம்னீஹி ருத்ரரூபாஹ அஸ்மத் மாதுः பிதாமஹி ஸ்வதானமஸ்தர்ப்பயாமி. இப்போ அம்மையோடு கொள்ளுப்பாட்டி அந்த பேரை சொல்லிங்கோ. கோத்ராஹ நாம்னீஹி आदित्यरूपाः अस्मत् मातुः प्रपितामहि स्वधानमस्तर्पयामि। गोत्राः नाम्नीः आदित्यरूपाः अस्मत् मातुः प्रपितामहि स्वधानमस्तर्पयामि। गोत्राः नाम्नीः आदित्यरूपाः अस्मत् मातुः प्रपितामहि स्वधानमस्तर्पयामि। ज्ञाताज्ञात मातुः पितॄन् स्वधानमस्तर्पयामि। ज्ञाताज्ञात मातुः पितॄन् स्वधानमस्तर्पयामि। ज्ञाताज्ञात मातुः पितॄन् स्वधानमस्तर्पयामि। ऊर्जं वहन्तीः अमृतं घृतं पयः कीलालं परिसृतं स्वधास्त तर्पयतु मे मम मातुः पितॄन्। வெள்ளம் ஜலமாக ஃபுல்லாக மறைச்சு கொடுங்க. திருப்யதா திருப்யதா திருப்யதா. கையில் இருக்கிற எல்லாத்தையும் உதறி விடுறது. பூணால வலம் போட்டுக்கணும். பிரார்த்தனை பண்ணிங்கோ. தேவதாபியா பிதృభ్యశ్చ மகாயோகிभ्यः एव च नमस्वधायै स्वाहायै நித்தியமேவ நமோ நமஹ. முடிஞ்சவா எழுந்திருந்து இந்த தர்ப்பண வட்டை தாம்பாளத்தை 3 பிரதட்சிணம் வந்துக்குங்கோ. அது இல்லாட்டா உக்காந்துட்டே மந்திரத்தை சொல்லிங்கோ. யானி கானி ச பாபானி ஜன்மாந்தர கிருதானி ச தானி தானி வினஷ்யந்தே பிரதட்சிண பதே பதே. 12 மணிக்குள்ள தர்ப்பணம் பண்ணுற பட்சம் கழக பார்த்து நமஸ்காரம் பண்ணுங்கோ. 12 மணிக்கு மேலே நமஸ்காரம் பண்ணுறேன்னா வெஸ்ட் ஃபேஸுங்க நமஸ்காரம் பண்ணிங்கோ. நமஸ்காரம் பண்ணி உக்காந்துக்கிறது. சாமகானம் தெரிஞ்சால் சொல்லிக்கலாம், கூட சொல்லிக்கலாம். அது இல்லாட்டா காயத்ரியை சொல்லிக்கிட்டு இருங்கோ. சாமகானம் நான் சொல்கிறேன். ஓம் பூஹ பூஹ ஹோயி பூஹ ஹோயி பூஹ ஹாவுவா ஏ ஸ்வர்ஜ்யோதி. ஓம் भुवाः भुवः होयि भुवः होयि भुवः हाउवा ये स्वर्ज्योति। ॐ सुवाः सुवः होयि सुवः होयि सुवः हाउवा ये स्वर्ज्योति। ॐ सत्यां सत्यं होयि सत्यं होयि सत्यं हाउवा ये स्वर्ज्योति। ॐ पुरुषाः पुरुष होयि पुरुष होयि पुरुष हाउवा ये स्वर्ज्योति। ॐ तत्सवितुर्वरेण्यो भार्गो देवस्य धीमहि धियो यो नः प्राचो हिं आ दायो आ। यद्वावो विस्पातिशीतः सुप्रेतो मनुषो विषे विश्वायीदाग्निः प्रातिरक्षा सिसेद्धाता ओहो वा ओयेदा कानि क्रन्दिहा होये हरिरा सृज्य मानः हा होये सीदन्वनस्य जठरे पुनानाः हा होये नृभिर्यतः कृणुते निर्निजाङ्गां हा होये अतो मतायिं जानयता स्वाधा औहो वा भी. ஓம். பூணூல இடம் போட்டுங்கோ, கையில் ஒரு பிஞ்சல் எடுத்துங்கோ. ஏத பிதரः சௌம்யாசः गम्भीरेभिः पतिभिः पूर्वणैभिः दत्तास्मभ्यं द्रविणेह भद्रं रयिं च नः सर्ववीरं नियच्छत उशन्तस्त्वा हवामः उशन्तः समिधीमहे उशन्नुशत आवह पितॄन् हविषे अत्तवे. ॐ भूर्भुवस्वरो अस्मात् कूर्चात् मम வர்க்கத்வய யதாஸ்தானம் நல்லா மறைச்சு கூர்ச்சத்து மேலே போட்டு விடுறது. பிரதிஷ்டாபயாமி. கையை கூப்பிங்கோ. சோபனார்த்தே க்ஷேமாய புனः ஆகமனாய ச. அந்த கூர்ச்சத்தை கட்ட அவுத்து விடுறது. தர்பையில அந்த தாம்பாளத்தில் இருக்கிற எல்லா தர்பையுமா எடுத்துட்டு விடுறது. எள்ளும் ஜலவுமா மறைச்சு விடணும். அந்த தர்பையினுடைய நுனி கட்டவிரல் பக்கம் வரணும். மந்திரம் முடிஞ்ச பிறகு எள்ளும் ஜலமா பூரா மறைச்சு விடுங்க. ஏஷாம் ந மாதா ந பிதா ந பந்துः நானியகோத்ரிணः தே சர்வே திருப்திமாயாந்து மயோத்ஸ்ருஷ்டைः குஷோதகைः மம வர்க்கத்வய பிதॄன் ஃபுல்லாக மறைச்சு விட்டுடுங்க. திருப்யதா திருப்யதா திருப்யதா. கையில் எள்ளு இல்லாமல் கையை உதறி விடுறது. தர்பை எல்லாத்தையும் தாம்பாளத்திலே போட்டு விடுறது. போனோன்னு வரம் போட்டுக்கணும். உங்கள் கையில் இருக்கிற பவித்திரத்தை ரிமூவ் பண்ணி அதோட நாட்டை ரிமூவ் பண்ணி விடுறது. கெட்ட அவுத்து லெஃப்ட் ஹேண்ட் சைடில் வடக்கே போட்டு விடுறது. ஒரு ஆச்சமனம் பண்ணிக்கணும். அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவா நாராயணா மாதவா கோவிந்தா விஷ்ணு மதுசூதன त्रिविक्रमा वामन श्रीधरा ऋषिकेश பத்மநாபா தாமோதரா. ஒரு பிஞ்சு அக்ஷதை அரிசியை கையில் போட்டுக்கிறது. கையில் ரெண்டு உதிரணி ஜலத்தை விட்டுக்கிறது. காயேன வாச்சா மனசா இந்திரியேர்வா புத்தியாத்மனா வா பிரகிருதே ஸ்வபாவாத் கரோமி யத்யத் சகலம் பரஸ்மை நாராயணாயேதி சமர்ப்பயாமி. மயா கிருதம் இதம் கர்மா கீழே விட்டுடுறது. ஓம் தத் சத். மம வர்க்கத்வய பித்ருனுத்திஷ்ய திலதர்ப்பண ஆக்கியம் கர்ம ஓம் தத் சத் பிரம்மார்ப்பணமஸ்து. இதுதான் சாமவேதிகளெல்லாம் ஃபாலோ பண்ணி பண்ண வேண்டிய தர்ப்பணங்களுடைய மந்திரம். இந்த வீடியோவை உங்களோட ஃப்ரெண்ட்ஸோடையோ ரிலேட்டிவ்ஸோடையோ பிராமணனாக இருக்கப்பட்ட வாழ்க்கெல்லாம் ஷேர் பண்ணுங்கோ. ஆருக்காதும் எங்கேயாதும் யூஸ் ஆகும். அதே மாதிரி என்னோட இந்த யூடியூப் சேனலுக்கும் இன்னும் சப்ஸ்கிரைப் பண்ணிடுங்கோ. சப்ஸ்கிரைப் பண்ணிட்டு இல்லாட்டா. நமஸ்காரம்.